Hey guys, this is Prabhakar. Hello, how are you? అందరూ బాగున్నారా? నేను కూడా చాలా బాగున్నాను. ఓకే, మరి ఈరోజు టాపిక్ ఏమిటంటే ఈరోజు అనంతపూర్లో ఓల్డ్ టౌన్ అనేసి చాలా మంది అడిగారు, మా ఫ్రెండ్స్ కూడా చాలా మంది అడిగారు ఓల్డ్ టౌన్ ఎలా ఉంటుందో ఒకసారి చూపించమని. అయితే ఈరోజు మనం వచ్చాము, అన్న కూడా వచ్చాడు, పులి అన్న. హాయ్ అన్న. ఓకే, మరి ఓల్డ్ టౌన్ ఎలా ఉందో ఒకసారి చూద్దాం. లెట్స్ వాచ్ ఇట్. షాప్ పేరు వినయ్ సెంటర్. 5 సంవత్సరాలైంది. ఇక్కడ వచ్చేసి ఓలి ఫేమస్ పండగలకి అన్నిటికీ ఆర్డర్లన్నీ ఇస్తున్నాం. ఇక్కడ కొబ్బరి ఓలిగా, కొవ్వొలిగా, నార్మల్ ఓలిగా అవి మేము దొరికేవి. చెక్కలు, నిప్పట్లు, అడ్రస్ అన్న ఇవి ఎక్కువ దొరుకుతాయి. మేము వచ్చేసి 7 సంవత్సరాలు చేస్తున్నారు. 7 ఏళ్ళ నుంచి ఇదే పని. మన సున్నగేర్లోనే మన సున్నగేర్లు అంటేనే మన అనంతపురంలో ఓలికి బాగా ఫేమస్. చాలా బాగుంటుంది. థ్యాంక్ యూ అన్న. పచ్చి కొబ్బరి ఇచ్చి బాగా యాలక్ బిడ్డలు పచ్చి కొబ్బరి బాగా కడిగి నీట్గా వేయించి దూరగా వేయించినాక మనం యాలక్ బిడ్డలు దూరగా వేయించినాక గిర్రికి ఇచ్చేస్తే బాగా నీట్గా వేసేసి బాగా ఇట్లా వస్తుంది. బాగా మనం ఉంట కట్టుకున్న లెక్క ఇట్లా ఇట్లా మనం సైజు ఉంట కట్టుకొని ఇప్పుడు 60 వేసి కట్టేస్తే అయిపోయాయి అంతే. ప్రజెంట్ అయితే సున్నపేర్లో మన అనంతపూర్లో అయితే సున్నపేర్లో బాగా ఫేమస్ అంటే బాగా ఓలి అనమాట. దీన్ని ప్రజెంట్ అయితే ఇప్పుడు నేను కొబ్బరి ఓలి తింటున్నాను. టేస్ట్ అయితే చాలా బాగుంది, నాకు నచ్చింది. దగ్గర ప్రభు చెప్తా మన అన్న ఎంత బాగా చేస్తుంది ఓలి అనేది. అది మన ఇంట్లో అయితే ఎంత ఫాస్ట్ ఎందుకు రాదు చెప్పండి, మనకి రాదు. అంటే వాళ్ళకి వాళ్ళ స్కిల్ అలా ఉంటుంది అన్నమాట. వాళ్ళు చాలా బాగా ప్రాక్టీస్ ఉంటారు. మీరే ఇస్తారంట, ఆంటీ కోచింగ్ ఇస్తారంట. చూడండి ఆంటీ, మీ పేరేం పేరా అండి? పేరు చెప్పరా? రామలక్ష్మి. చాలా బాగుంది కదా. చూడండి, నాకు అనంతపురం సున్నపేరు వచ్చానంటే తప్పకుండా ట్రై చేయండి. చాలా మంచి టేస్ట్ ఉంటుంది నిజంగా. ఇక్కడ మనకు ఒకటి ఎంత 20 రూపీస్ గైస్. అంటే మనకి ప్రైస్లు ఎలా ఉంటాయి? ప్రైసెస్ 25. కొబ్బరి అయితే 25. మామూలుగా పూర్ణం అయితే కొబ్బరి అయితే నాకు చాలా నచ్చింది. ఇక్కడ మళ్ళీ కోవ కూడా చేస్తారంట, అవి ఒకసారి ట్రై చేయండి. దాంతో ఇక్కడ మనకి చెక్కలు కానీ రసాలు కానీ ఎవరన్నా కానీ సున్నపేరుకి వస్తే తప్పకుండా ట్రై చేయండి. మన అనంతపూర్ ఫేమస్ ఇదే. టేస్ట్ సూపర్గా ఉందన్న. సూపర్. కొబ్బరి అయితే మామూలు లేదు, సూపర్. నగేష్ అండి. ఈ మార్కెట్కి నేను వచ్చి 20 సంవత్సరాలు అవుతుంది ఫీల్డ్లోకి వచ్చి. అంటే ఈ మార్కెట్ 45 ఏళ్ళ పైన నుంచి ఇక్కడ ఉంది. అంటే మా తాతల కాలం నుంచి ఉంది. ఇక్కడ హోల్సేల్ వ్యాపారం ఉంటుంది, ఇది ప్లస్ రీటైల్ ప్లస్ హోల్సేల్ వ్యాపారం ఇక్కడ. సో ఇక్కడ అందరూ ఓనర్ల నుంచి చిన్న అందరూ
కలిసిమెలిసి మేము ఇక్కడ బ్రతుకుతున్నాము. ఓనర్ల నుంచి చిన్న చిన్న అందరూ కలిసిమెలిసి మేము ఇక్కడ బ్రతుకుతున్నాము. ఇదే మాకు జీవనాధారం. ఇప్పుడు మనకు బయట ప్రైస్ ఇక్కడ డిఫరెన్స్ అనమాట. డెఫినెట్గా ఉంటుందండి. బయటకి ఇక్కడికి చాలా డిఫరెన్స్ ఉంటుంది. కావాలంటే గమనించుకోవచ్చు. ఇక్కడ ఎంత రీటైల్ షాప్ చేసినా కూడా హోల్సేల్ రేట్లే మనకు ఉంటాయి. బయట రేట్లకు కంపేర్ చేసుకుంటే దాదాపు మనకు 20 రూపాయల తేడా ఉంటుంది.